เกิดเหตุสดๆ ฮ้อนๆ กลางเว็นแสกๆ กะยังบ่เว้น มาเฮ็ดแนวนี้ได้จั่งใด กราบทักทายสบายดี FC ทุกๆ ท่านเนาะ FC ทุกๆ คน มาพบมาพ้อกับข้อยในช่องความเชื่อ คลิปนี้เป็นเรื่องราวข้อมูลข่าวสารเกี่ยวกับความปลอดภัยของบรรดาแม่ย่าแม่ญิง ที่เป็นเด็กบ้านนอกคอกนาและเข้ามาทำงานอยู่ในเมืองใหญ่ อยู่ในนครหลวงเวียงจันทน์เนาะ ต้องระมัดระวัง มีสติระวังโต เดี๋ยวจะเกิดเหตุคือแม่ญิงคนนี้ ก่อนจะเว้าและลงลึกเกี่ยวกับข้อมูลข่าวสารโตนี้ ขอทักทายสบายดีมานำ FC ท่านผู้ชมทั้งหลาย บ่ว่าจะอยู่ทางฝั่งไทยและก็ฝั่งลาว ใผเห็นคลิปนี้ขอความกรุณาแชร์คลิปนี้ไปหลายๆ เพื่อเป็นอุทาหรณ์สอนใจ เพื่อเป็นคติเตือนใจ อย่าสู่ไว้ใจผู้ใดเป็นอันขาด แม้แต่หมู่เดียวกัน มันก็ยังกระทำเฮ็ดให้กันได้ ท่านผู้ชม เรื่องราวข้อมูลข่าวสารก็คือว่ามีผู้หญิงคนหนึ่งอายุก็สิราวๆ ประมาณ 17-18 ปีเนาะ หรือว่าสูงสุดก็น่าจะบ่เกิน 20 ปี ท่านผู้ชม เป็นคนต่างแขวงเข้ามาเฮ็ดเวียก หาเวียกเฮ็ดงานทำอยู่ในนครหลวงเวียงจันทน์ ก็มาอยู่ได้ก็น่าจะหลายเดือนเติบ มามื้อนี้เพิ่นบอกว่า หมู่ชวนให้ไปหลิ้นห้องถอกห้องแถวอยู่เขตใดหนึ่งอยู่ในนครหลวงเวียงจันทน์นี่แหละ อิงตามการให้ข้อมูลของลาวนะ แล้วลาวก็ไป บัดนี้ลาวไปแล้ว ลาวก็สับสน ตามที่ฟังคลิป ข้อยฟังลืมไปลืมมา ลืมไปลืมมา ข้อยก็สับสนนำลาว ท่านผู้ชมเอ้ย บึดหนึ่งก็ว่าสิไปหาหมู่ บึดหนึ่งก็ว่าหมู่บอกให้ไปหา ย่างไปหาแล้วก็มีกลุ่มชายฉกรรจ์ว่าซั่น มาลากมาดึงว่าสิมาปั๊มลาว ผู้ถ่ายคลิปก็ถาม สรุปแล้วเขาสิปั๊มเจ้าบ่ หรือว่าเขาลักโทรศัพท์เจ้า เขาลักรถเจ้า เขาลักเงินลักคำเจ้าบ่ ว่าซั่น เป้าหมายคือเขา หมู่ชวนไปหลิ้นห้องแถว และหมู่หั้นเอิ้นหมู่ของหมู่มาตื่ม เพื่อมาหวังว่าจะมากระทำชำเราจักอิหยังจักอย่างนี่แหละ ท่านผู้ชม ถ้าเป็นไปได้ตามข้อมูลข่าวสารนี่ นั่นหมายความว่าหมู่หลอกให้ลาวไป เพื่อว่าจะเอาลาวนี่ไปขายให้กับผู้ชายคนอื่น ไปขายให้กับหมู่สนิทของตนเอง หมู่สนิทอาจจะเอาเงินจ้างให้ผู้นี้ ให้พาผู้หญิงคนนี้มาหาอยู่ในห้อง แล้วก็ให้ผู้ชายคนอื่นมาย่ำยีลาว ลาวบ่มัก ลาวบ่นั่น ลาวก็เลยดิ้นหนี หนีออกมาว่าซั่น ลาวว่าน่ะ มีหลักฐานบ่อนที่ลาวดิ้นหนีอิหยังจักอย่างอยู่ในพงหยกพงหญ้าอิหยังจักอย่างแหละ อันนี้คือกลางเว็นแสกๆ เลย แล้วคนพลเมืองดีมาพบมาพ้อก็เลยว่าถ่ายคลิปนี้มาให้เบิ่ง ท่านผู้ชมเนาะ รายละเอียดให้พวกเจ้าไปเบิ่งคลิปนี้นำกันซะก่อน แล้วไปฟังนำกันว่าจะเข้าใจบ่ จะจับต้นปลายสาเหตุ ได้ข้อมูลข่าวสารบ่ หรือว่าได้ข้อมูลข่าวสารแนวใด หลังจากฟังคลิปนี้ ให้พวกเจ้าส่งเข้ามาในใต้คอมเมนต์ มาประกอบส่วนนำกัน ว่ามันเป็นไปเป็นมาคือแนวใด ช่วยข้อยฟังแด่ ถืกดึงกระเป๋า โทรศัพท์เงินนี่เขาเอาไปเบิดละ โทรศัพท์ยัง โทรศัพท์ เอา เจ็บหลายบ่ล่ะนี่ ฮะ คุณน่ะเขียน กระเป๋า ว่าไหนเราก็จะลง เจ้าตีน้องว่ะ ก็บ่บอกเขา เอา น้องมาหลิ้นพี่ว่าซั่นนะ เอาบู๊นาง เอาหยังว่าสิไปห้องแถวตัวลุงแต่ว่านะ เอาหยังคือห้องแถว หยังคือห้องแถว เอาน้องไปเบสสวรรค์มา หยัง ที่มา ยังบ่ได้ไปใส่เงินย่าง ถ้าเราดื่มก็มันเขาดื่มกันเมื่อคืนนี่ผู้หญิงคอยผู้ใหม่เนี่ยจะต้องตีไม่หายว่ามาโลด รู้บอกว่ามาโลด ว่ากับมาหาถึงเราเนี่ย แล้วน้องมาได้ไหน มาคนเดียว ติดกาแฟอันที่บ่ เขาดึงกระเป๋าน้องวะ กระเป๋าอย่างนี้ รอยหลุด รอยอย่างนี้ เขาก็บอกเจ้าของเนี่ยนะ เจ้าของเนี่ยบ่มีไผเชื่อ เขาเจ้าสั่งงัว เขาเจ้ามาเป็นพันนะ เป็น 50 คน แล้วน้องบ่ถืกกับพวกนั้นหรอ หรือว่าจั่งใด บ่ แบบบ่ต้องแบบ เขาเจ้าแบบอยากข่มขืนไง แต่เฮาบ่ยอม เขาเจ้าบอกหมู่เขาเจ้ามา เฮาแล่นไปบอกเจ้าของห้องแถวอะ อันเขาเจ้าบอกหมู่เขาเจ้ามาลักกิน มีทั้งผู้หญิงผู้ชาย เฮาอยู่ป่าเถอะ ทหารออกมา มันยังมีฮอยอยู่บ่อนเฮานี่ เขาเจ้าต้องเอาผิด พวกเจ้าละเห็นเป็นใด บ่ฮู้ว่าอันรถจักรผู้ที่ผู้หญิงซ้อนเนี่ยเป็นหมู่ของลาวอีกคนหนึ่งบ่ หรือว่าเป็นพลเมืองดีที่มาเห็นเหตุการณ์นี้ ก็เลยมาหยุดมาจอดเอาลาว แล้วก็ถ่ายคอกถ่ายคลิป เอาไว้เป็นหลักฐาน ผู้หญิงคนนี้ก็ทั้งไห้ ทั้งสั่น ทั้งเซ็น บอกว่าเขามาลาก มาดึง มาปล้ำ ไปเอิ้นหมู่เขามาเป็น 40-50 คน โอ้ ข้อยฟังแล้ว อยู่ในนครหลวงกลางเว็นแซกๆ คน 40-50 คนมารุมไล่จับผู้หญิงผู้เดียว มันเป็นไปบ่ได้ติ ข้อยว่าน่ะ หรือว่าเมาหยอกเมายาเมากาวมาก็บ่ฮู้ ท่านผู้ชม ผู้หญิงคนนี้ก็ได้ ต้องขออภัยที่ต้องใช้คำนี้เด้อ แล้วซ้ำบ่หนำ ลาวบอกว่าน่ะ ตอนอยู่ห้องแถวเขาก็ดึงกระชากลากดึงลาวแล้ว ลาวบ่ยอม ลาวว่าน่ะ แล่นออกมานอกมาขอความช่วยเหลือจากเจ้าของห้องแถว เจ้าของห้องแถวก็บ่ช่วยเหลืออีหยังว่าซั่นเด้ สังคมบ้านเฮาเป็นแนวนี้แหละ เห็นคนตกทุกข์ได้ยาก เห็นโจรเห็นมารมาไล่มาทุบมาตี แย่งชิงกระเป๋า แทนที่จะแล่นไปช่วยเหลือกันบ่ บ้านเฮาบ่ มาสังเกตเบิ่งสังคมประเทศจีน เห็นคลิปมื้อวานนี้ คลิปเนาะ ผู้ชายคนนั้นเอามีดเอาง้าวไปฟันผู้ชายอีกคนหนึ่ง ผู้ชายคนนั้นกระโดดคุบ ฉุดกระชากกัน ทั้งโจรทั้งอันนั้นล้มระเนระนาด ผู้หญิงคนนั้นบ่แม่นพี่แม่นญาติแม่นน้อง เห็นโจรล้มลงก็แล่นเข้าไปคุบ กำมือไว้ช่วยเหลือกัน คันเป็นบ้านเฮาแน่ บ่ต้องเว้าว่าผู้หญิง ผู้ชายก็ยังบ่กล้าเข้าไป ย้านจะถืกลูกหลง ย้านแต่ตัวเองสิบาดเจ็บ สังคมบ้านเฮามันเป็นแบบนี้ บ่ช่วยเหลือกัน ท่านผู้ชมเอ้ย อันนี้คือคลิปอุทาหรณ์สอนใจสดๆ ฮ้อนๆ เกิดขึ้นมื้อนี้อยู่ในนครหลวงเวียงจันทน์ ไผสิไปไสมาไส บ่ว่าจะเป็นคนต่างแขวงมาอยู่เวียงจันทน์ คนเวียงจันทน์เองก็ต้องระมัดระวัง กลางเว็นน่ะไปเอิ้นคนมาจั่ง 40-50 เพื่อสิมาปล้ำมากุมผู้หญิงคนเดียว เรื่องนี้จะเป็นจริงคือแนวใด ให้ทุกท่านกดไลค์กดแชร์แล้วก็กดติดตาม เพื่อว่าอาจจะมีข้อมูลข่าวสารเกี่ยวกับเรื่องนี้ตื่ม แล้วข้อยก็จะเอามาลงให้ทุกท่านได้รับรู้ ได้รับชมต่อไป คลิปนี้ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใด ส่งมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี